กราบทักทายสบายดี กับบรรยากาศอันสดใสมื้อนี้ ท้องฟ้าเป็นสีน้ำเงิน บรรยากาศดีพี่น้องเอ้ย มื้อนี้ออกแดดสีอ่อนๆ เนาะ บ่แฮง ได้โอกาสดี ลุงใหญ่กะคือสิวางเวียกแหน่แล้ว ก็สิได้ลงมาจัดการเฮ็ดต้อนเฮ็ดลีเมี้ยนบาดนี่ ตอนเช้าได้ขนไม้ลงมา เบิ่งแหน่ แบกไม้สำไพ ตัวนี้เอาลงมาแต่กอไม้สำไพทางเฮือน เฮ็ดมัดหนึ่งแล้วแบกลงมา จักลำ สอง สี่ หก เจ็ดลำ แบกเที่ยวเดียว ว้า เกือบตายพี่น้องเอ้ย เพื่อมาฮอด แบกมาแต่พู้น เจ็ดลำ หลังจากที่ว่าว่างกับไฮ่กับนาเนาะ เฮ็ดไฮ่เฮ็ดนากันแล้วแหละเด้อพี่น้องเด้อ ลุงใหญ่เฮ็ดนาหว่านนี่ดิ ออกบ่เลย เขียวขนัวอยู่ ก็คือเว้าเนี่ยเนาะ แต่ละปีก็ต้องเฮ็ดแล้ว เวียกตัวนี้ก็ถือว่าเบิดสิ้น เวียกงานเฮาเกี่ยวกับไฮ่กับนา มีแต่ครัวหญ้าครัวน้ำบาดนี้ ตอนนี้ลุงใหญ่ยังบ่ได้กักน้ำเด้อ แต่ว่านาหมู่เพิ่นกักแม่นเบิดแล้วพู้น มันก็เป็นสูตรของไผของมันพี่น้องเอ้ย ลุงใหญ่ยังบ่ได้กักน้ำอยู่ ปะมันแห้งอีกก่อนจักหน่อยเนาะ โอเคจ้ะพี่น้อง ลงมาฮอดแล้วกะสิได้พู้นแหละ เดี๋ยวป้าใหญ่เพิ่นลงมานำหลัง เพิ่นเอาอันไม้ลงมานำหลังเนาะ มื้อนี้ขนไม้ลงมา พากันสิตอกฮาวมันเมี้ยน แล้วก็ผ้ากระตาดเฮาก็ได้สานไว้เป็นที่เรียบร้อยแล้ว มีแต่เอาหลักฮาวมันใส่ แล้วก็เอาผ้ากระตาดลงมาใส่เลยบาดนี้ น้ำก็ โอ้ย น้ำห้วยนี่ บ่ค่อยขาดห้วยพี่น้องเอ้ยเนาะ บกแล้วก็มาอีก บกแล้วก็มาอีก ปีนี้มีสัญญาณดี คือว่าเพิ่นว่าปลาขึ้นหลายหลายทางเทิงพู้นเนาะ เฮากะทางลุ่มพี้กะ เฮากะกะเกียมไว้ต้อนรับ บัดยามปลาขึ้นปลาลง น้ำมากกะพอได้อยู่ได้กินอยู่เนาะ ถ้าว่าน้ำเพิ่นมายามใดเฮากะถือว่าโอเคอยู่ มาพี่น้อง ลุยเลยมื้อนี้เนาะ เดี๋ยวป้าใหญ่เพิ่นลงมานำหลัง กะสิถ่ายทำบรรยากาศธรรมชาตินี่แหละให้เบิ่งพี่น้อง ไปเฮ็ดเวียกเฮ็ดการ เฮ็ดนำไฮ่นำนานำฮั้วนำสวนเฮานี่แหละเนาะ โอเค